హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరందరూ ఎలా ఉన్నారు? నాతో కామెంట్లో షేర్ చేసుకుని అస్సలు మర్చిపోవద్దండి. నేనైతే చాలా బాగున్నాను. అండ్ ఇవాళ వీడియో వచ్చేసి ఒక మంచి వీడియోతో ముందుకు వచ్చేసాను. అదేంటంటే మన కోరికలు అతి తొందరలో నెరవేర్చే ఎంతో రహస్యమైన, ఎంతో శక్తివంతమైన క్షిప్ర గణపతి పూజని మన ఇంట్లో ఎలా చేసుకోవాలి, అండ్ అలానే ఈ క్షిప్ర గణపతి పూజ ఎప్పుడు చేయాలి, అలాగే ఈ క్షిప్ర గణపతి పూజ చేసేటప్పుడు పాటించవలసిన నియమాలు ఏంటి, ఎవరెవరు ఈ పూజ చేయాలి, ఏ రోజు చేయాలనేది ఈ వీడియోలో మీకు చెప్తానండి. అయితే మీరు వీడియో ఎక్కడ కూడా స్కిప్ చేయకుండా వాచ్ చేసినట్లయితే మీకు పూజా విధానం క్లియర్గా అర్థమవుతుందండి. అయితే లేట్ చేయకుండా మనం ఇప్పుడు వీడియోని అయితే స్టార్ట్ చేసేద్దాము. ఈ క్షిప్ర గణపతి పూజ మనం నమ్మకంతో చేసినట్లయితే మనం అనుకున్న కోరిక ఖచ్చితంగా నెరవేరుతుందండి. కానీ ఒకటి గుర్తుపెట్టుకోండి, నమ్మకంతో భక్తితో చేయాలి. అయితే ఈ పూజనే కాదండి, ఏ పూజ అయినా సరే నమ్మకంతో భక్తితో చేస్తే ఏ కోరికైనా నెరవేరుతుందండి. అయితే ఈ క్షిప్ర గణపతి పూజ అతి రహస్యమైన పూజ, అలానే అతి శక్తివంతమైన పూజ అండి. ఎవరికైనా తెలియకపోతే తెలియజేయండి. చాలామందికి తెలియకపోవచ్చు. అందరూ కూడా చాలా మంచి ఫలితాన్ని అయితే అనుభవించవచ్చు అన్నమాట. అయితే ఈ పూజ ఎలా చేయాలి, ఎప్పుడు చేయాలి, ఎవరెవరు చేయాలని ఇప్పుడు మీకు చెప్తాను. అండ్ ముందుగా వచ్చేసి ఒక పీటను అయితే ఏర్పరచుకోవాలండి. పూజ గదిలో చేసినా ఎక్కడ చేసినా సరే పీటను అయితే ఖచ్చితంగా ఏర్పరచుకోవాలి. పీటకి పసుపు రాసి కుంకుమ బొట్లు పెట్టుకోవాలి. వరిపిండితో ముగ్గులు వేసుకోవాలండి. పీట మీద ఎరుపు రంగు క్లాత్ అయితే వేయాలి. ఎరుపు రంగు క్లాత్ వేసి దాని మీద పసుపు, కుంకుమ, గంధం, అక్షింతలు వేయాలండి. దాని మీద మనం ఆ పీట మీద గరికంతా వేయాలండి. గరిక పరవాలి అంటే ఇక్కడ నేను మీకు చూపిస్తున్నాను కదండి, అలా పీటంతా కూడా గరికైతే పరవాలి. ఇలా గరికంతా పరిచిన తర్వాత తెల్ల జిల్లేడు ఆకులు ఉంటాయి కదండి, ఆ తెల్ల జిల్లేడు ఆకులు ఒక 3 కానీ 5 కానీ పెట్టి పూజ చేసుకోవాలండి. కంపల్సరీ తెల్ల జిల్లేడు ఆకులు అయితే కంపల్సరీ తెచ్చి పూజ చేసుకోండి. తెల్ల జిల్లేడు ఆకులే పెట్టాలండి. మా నార్మల్ జిల్లేడు ఆకులు ఉంటాయి కదా, అవి అయితే యూజ్ చేయకూడదు. తెల్ల జిల్లేడు ఆకులు అయితే తెచ్చి తెల్ల జిల్లేడాకులు పెట్టి పూజ చేయాలి. ఇది మాత్రం కంపల్సరీ ఈ పూజలో ఉండవలసింది ఈ జిల్లేడాకులండి. ఈ తెల్ల జిల్లేడాకుల్ని శుభ్రం చేసుకోవాలి. ఆ తెల్ల జిల్లేడాకులు కూడా గంధం, కుంకుమ బొట్లు పెట్టుకోవాలండి. ఆకులను గరిక మీద పెట్టుకోవాలి. అయితే తెల్ల జిల్లేడాకులు పెట్టుకున్న తర్వాత తెల్ల జిల్లేడాకుల మీద ఆవు పేడ మాత్రం కంపల్సరీ పెట్టి ఆవు పేడ మీద గణపతిని పెట్టి పూజ చేయాలండి. మీ అందరికీ తెలిసే ఉంటుంది. ఒకవేళ తెలియకపోతే తెలుసుకుంటారని చెప్పి మీకు పూజా విధానం క్లియర్గా చూపిస్తున్నాను. ఎందుకంటే ఈ పూజ గురించి చాలామంది వీడియోస్ అయితే చేశారు కదండి, అందరూ కూడా ఆవు పేడ గురించి అయితే చెప్పలేదు. కంపల్సరీ ఆవు పేడ అయితే పెట్టి వినాయకుడిని ఆవు పేడ మీద పెట్టి పూజ చేయాలండి. ఒకవేళ మీకు అందుబాటులో లేకపోతే లేదు, కంపల్సరీ మీకు అందుబాటులో ఉంటే మాత్రం ఇలా ఆవు పేడ పెట్టి ఆవు పేడ మీద వినాయకుడిని పెట్టి అయితే పూజ చేయండి. అయితే మనం ఇప్పుడు ఆవు పేడ పెట్టుకున్నాం కదా, దాని మీద శ్వేతాపి గణపతిని కానీ, లేదంటే మట్టితో చేసిన గణపతిని కానీ, లేదంటే పసుపుతో చేసిన గణపతిని కానీ ఉంచాలి. దాంతోపాటు గణపతి పటాన్ని కూడా పెట్టుకోవాలి. మనం పూజకు సిద్ధం చేసుకోవాలండి. అయితే ఈ పూజకు మనం ఎప్పుడు చేసుకోవాలో చెప్తాను. ఈ పూజ వచ్చేసి మనం బుధవారం చేస్తే మంచిదండి, లేదంటే చవితి తిథి వచ్చిన రోజు చేస్తే మంచిది. అది కాకుండా అతి శక్తివంతమైన రోజు సంకటహర చతుర్దశి రోజు ఈ పూజ చేస్తే చాలా మంచి ఫలితాలు అయితే మనకు లభిస్తాయి అన్నమాట. అయితే ఈ పూజను మనం ఉదయమైనా సాయంత్రం అయినా సరే చేసుకోవచ్చు. దీనికి ఉపవాస నియమాలు ఏమీ లేవు. కాకపోతే నాన్ వెజ్ తినకుండా ఈ పూజ మనం చేస్తే చాలా మంచిదండి. అయితే ఈ పూజ పిల్లలతో చేయిస్తే చాలా మంచిదండి. ఈ పూజనే కాదు, వినాయకుడికి పూజ పిల్లలతో చేయిస్తే పిల్లల విద్యలో చాలా రాణిస్తారు. పిల్లలకు మంచి బుద్ధి అనేది వికసిస్తుందండి. అయితే ఈ క్షిప్ర గణపతి పూజను పిల్లలతో చేయిస్తే వాళ్ళు చదువుల్లో బాగా రాణిస్తారండి. అలాగే పెద్దవాళ్ళు చేస్తే కనుక వాళ్ళకి రాజయోగం పడుతుందని చెప్తారండి. ఖచ్చితంగా పిల్లలు, పెద్దవాళ్ళు ఇంటిల్లపాది చేసుకోవాల్సిన అతి శక్తివంతమైన పూజ ఈ క్షిప్ర గణపతి పూజ. ఖచ్చితంగా నమ్మకంతో కనుక చేసినట్లయితే కనుక 6 రోజుల్లోనే జస్ట్ తెలుస్తుందని చాలామంది దగ్గర విన్నానండి. అయితే చాలామంది పెద్దవాళ్ళు కూడా చెప్తున్నారండి ఈ పూజ గురించి. ఇది కనుక నమ్మకంతో నియమాలన్నీ పాటిస్తూ ఈ పూజ చేసినట్లయితే మనం అనుకున్న కోరిక నెరవేరుతుంది. అయితే ఈ పూజకు ముఖ్యంగా ఉండవలసినవి ఎరుపు రంగు పువ్వులండి. మీ దగ్గర ఎరుపు రంగు పువ్వులు ఉంటే ఎరుపు రంగు పువ్వులతో పూజ చేయండి, చాలా మంచిది. అండ్ అలాగే తెల్ల జిల్లేడు పువ్వులు, అలానే సంపంగి పువ్వులు, ఈ 3 పువ్వులు కూడా చాలా ముఖ్యమైనవండి. ఉంటే కనుక పెట్టండి, లేదంటే అందరికీ అందుబాటులో ఉంటాయి కదండి ఎరుపు రంగు పువ్వులు. అంటే గులాబీ పువ్వులైనా లేదంటే మందార పువ్వులతో అయినా సరే పూజ చేయొచ్చు. వాటితో పాటుగా తెల్ల జిల్లేడు ఆకులు కూడా పెట్టి
పూజ చేయాలి. ఎందుకంటే తెల్ల జిల్లేడు ఆకులు పెట్టి పూజ చేస్తే మన మీద ఎటువంటి నిందలు ఉన్నా తొలగిపోతాయండి. అయితే మనం దీపారాధనకు చేసేటప్పుడు ఆవు నెయ్యితో కానీ నువ్వుల నూనెతో కానీ దీపారాధన చేసినట్లయితే ఉత్తమ ఫలితాలు మనకి లభిస్తాయి. అంతేకాకుండా ధూపం ఇవ్వాలండి. అయితే ఈ పూజ చేసిన రోజు అంటే ఈ క్షుద్ర గణపతి పూజ చేసిన రోజు మీరు క్షేత్రాపి గణపతిని కానీ లేదంటే మట్టితో చేసిన గణపతిని కానీ లేదంటే పసుపు గణపతిని కానీ పూజ చేస్తే చాలా మంచిదండి. అన్నిటికన్నా క్షేత్రాపి గణపతిని పూజ చేసినట్లయితే చాలా మంచి రిజల్ట్స్ అయితే అతి తొందరలోనే వస్తాయి అన్నమాట. అయితే ఈ పూజ చేసినప్పుడు మనం చదువుకోవాల్సిన మంత్రం కూడా మీకు చెప్తానండి. ఫస్ట్ మనం 108 వినాయకుడు అష్టోత్తరాలు చదువుకుంటూ పూజ చేసుకోవాలి. లేదంటే అష్టోత్తరాలు చదవలేని వాళ్ళు ఓం నమో గణపతయ నమః అని చదువుకుంటూ 108 సార్లు ఇలా చదువుకుంటూ జిల్లేడు పువ్వులతోనైనా లేదంటే అక్షింతలతో అయినా సరే పూజ చేసుకోవాలండి. లేదంటే ఓం వక్రతుండాయహం అని 108 సార్లు అనుకుంటూ పూజ చేసుకోవాలి. కంపల్సరీ 108 సార్లు ఓం వక్రతుండాయహం అనుకుంటూ జిల్లేడు పువ్వులతో కానీ లేదంటే అక్షింతలతో అయినా సరే పూజ చేసుకున్నట్లయితే మీకు రిజల్ట్స్ అనేవి చాలా బాగా కనిపిస్తాయండి. ఓం వక్రతుండాయహం అని మాత్రం చదువుకుంటూ పూజ చేసుకోవడం అయితే మర్చిపోవద్దు. అయితే నైవేద్యం కింద అటుకులు బెల్లం కలిపి నైవేద్యం అయితే పెట్టుకోవాలండి. ఆ తర్వాత ధూపదీప నైవేద్యాలన్నీ ఆ స్వామివారికి సమర్పించిన తర్వాత హారతి ఇచ్చిన తర్వాత స్వామివారికి మనస్ఫూర్తిగా నమస్కారం పెట్టుకోండి. అయితే ఈ పూజ పిల్లలతో చేయించండి, పెద్దవాళ్ళతో చేయించండి, మీ ఇంటిల్లపాది చేసుకోండి. మీకు ఎటువంటి ప్రాబ్లమ్స్ ఉన్నా సరే మీరు ఈ పూజ చేసిన తర్వాత స్వామివారి దగ్గర 2 చేతులు జోడించి మోకాల మీద కూర్చొని మీరు శిరస్సు వంచి మీ కోరిక అనేది కోరుకున్నట్లయితే అతి తొందరలోనే మీ కోరిక నెరవేరుతుంది అండి. అయితే ఈ పూజ అంతా అయిపోయిన తర్వాత దీపం గణం అయిపోయిన తర్వాత మనం పెట్టుకున్న ప్రసాదాన్ని చంద్రుడి కిరణాలు పడే చోట పెట్టాలండి. అంటే రాత్రి సమయంలో మీ డాబా పైన ఈ ప్రసాదాన్ని చంద్రుడి కిరణాలు పడే చోట పెట్టి ఈ ప్రసాదాన్ని అందరూ తినాలి. లేదంటే డాబా పైన కాకపోయినా మీ ఆరు బయట అయినా సరే ఈ ప్రసాదాన్ని చంద్రుడి కిరణాలు పడే చోట్ల ఉంచి ఆ తర్వాత మీ ఇంటిల్లిపాది ఈ ప్రసాదం తినాలి. అలాగే మీ చుట్టుపక్కల ఉన్న వాళ్ళకి కూడా పంచిపెట్టాలండి. అండ్ అలానే ఈ ప్రసాదాన్ని పిల్లలకు ముఖ్యంగా పంచిపెట్టండి. పిల్లలకు ముఖ్యంగా పంచిపెట్టినట్లయితే చాలా మంచిది. ఎందుకంటే ఆ చంద్రుడి యొక్క కిరణాలు పడిన తర్వాత ఆ ప్రసాదానికి చాలా శక్తి వస్తుందండి. ఖచ్చితంగా ఈ ప్రసాదాన్ని మీరు తింటూ పిల్లలకి మీ చుట్టుపక్కల ఉన్న వాళ్ళందరికీ పంచిపెట్టండి. చాలా మంచి రిజల్ట్స్ అయితే మీకు ఎదురవుతాయి. అయితే ఈ పూజ చేసిన రోజు మాత్రం నాన్ వెజ్ అయితే తినకూడదండి. నాన్ వెజ్ తినకుండా ఉంటే సరిపోతుంది. ఈ పూజ కోసం ఎటువంటి నియమాలు అయితే పాటించిన అవసరం లేదు. ఎందుకంటే ఈ పూజని పిల్లలు కూడా చేస్తారు కాబట్టి ఎక్కువ కఠినమైన నియమాలు అయితే ఏమీ లేవండి. చక్కగా నాన్ వెజ్ తినకుండా ఈ పూజ చేసుకుంటే సరిపోతుంది. అండ్ అలానే క్షేత్రాపి గణపతి పెట్టి పూజ చేసినట్లయితే అంటే తెల్ల జిల్లేడు వేర్లతో చేసినటువంటి గణపతిని పెట్టుకొని పూజ చేసినట్లయితే గనుక మీరు శుభ్రం చేసి మీరు పూజకైతే పెట్టుకోవచ్చు. మిగిలినవన్నీ కూడా పారే నీటిలో కానీ లేదంటే ఎవరు తొక్కని చోటు కానీ వేసేయాలండి. అయితే ఎంతో మహిమ గల పూజ, ఎంతో రహస్యమైన పూజ అండి ఇది. ఈ శుభ్ర గణపతి పూజ అనేది కంపల్సరీ మీరు అందరూ కూడా చేసుకోండి. మీకు ఏదైనా కోరుకుంటే ఆ కోరిక ఆ స్వామివారి ముందు చెప్పుకొని పూజ చేసినట్లయితే మీకు అతి తొందరలోనే మీరు కోరుకున్న కోరిక అయితే నెరవేరుతుంది. అయితే పూజ చేసేటప్పుడు నమ్మకంతో చేయాలండి. ఆ భగవంతుని మీద భక్తితో చేయాలి. కంపల్సరీ మనం అనుకున్న కోరిక అయితే నెరవేరుతుంది. అండ్ అలానే ఈ పూజ గురించి ఎవరికైనా తెలియకపోతే ఈ వీడియో షేర్ చేయండి. అందరూ కూడా ఈ పూజ చేసుకుంటారు. అట్లీస్ట్ షేర్ చేయకపోయినా పర్వాలేదు. మీ చుట్టుపక్కల ఉన్న వాళ్ళందరికీ కూడా ఈ పూజ గురించి చెప్పండి. అలానే మీకు తెలిసిన వాళ్ళందరికీ కూడా ఈ పూజ గురించి చెప్పండి. ఎందుకంటే ఇటువంటి మంచి పూజల గురించి అందరికీ చెప్పామంటే చెప్పినందుకు మనకు చేసుకున్నందుకు వాళ్ళకి కూడా మంచి ఫలితాలు అయితే కనిపిస్తాయి కదండి. ఎందుకంటే చాలా రహస్యమైన పూజ, అతి శక్తివంతమైన పూజ అండి ఈ పూజ. అందరికీ చెప్పారంటే అందరూ చేసుకుంటారు కదా. అందరూ కూడా మంచి ఫలితాలు అయితే లభిస్తాయి అందరికీ కూడా. అలానే పిల్లలతో చేయిస్తే పిల్లలు చాలా విద్యావంతులు అవుతారు. వాళ్ళకి బుద్ధి కూడా బాగా వికసిస్తుందండి. అండ్ అయితే ఇవాళ వీడియోలో మీకు క్షుద్ర గణపతి పూజ ఎలా చేసుకోవాలి, ఎటువంటి నియమాలు పాటించాలి, ఎవరెవరు చేసుకోవాలి, ఎప్పుడు చేసుకోవాలని అయితే మీకు క్లియర్గా చెప్పాను కదండి. ఇంకా మీకు ఈ పూజలో ఏమైనా డౌట్స్ ఉంటే నా కామెంట్లో అడగండి. మీ డౌట్స్ అన్నీ కూడా క్లియర్ చేస్తాను. అండ్ ఇదేండి ఇవాళ వీడియో. ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దండి. పక్కనే బెల్ బటన్ కనిపిస్తుంది కదా, దాన్ని యాక్టివేట్ చేసుకున్నట్లయితే ఫర్దర్గా నేను ఏ వీడియోస్ చేసినా మీకు నోటిఫికేషన్ వచ్చేస్తుంది. మళ్ళీ రేపు ఒక ఇంట్రెస్టింగ్ వీడియోతో ముందుకు వచ్చేస్తాను. అంతవరకు బాయ్, టేక్ కేర్, హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ ఫర్ వాచింగ్. అందరికీ నమస్తే.